오, 안녕하세요. 아, 여기구나. 여기는 배관 난방이 관관인데 지금 난방 배관을 다시 메인을 따야 됩니다. 이야. 이 집 같은 경우는 혼자서 싱크대를 빼고 다 하기에는 좀 일이 조금 많은 것 같아가지고 싱크대 사장님하고 스케줄 잡아가지고 싱크대는 사장님 보고 좀 빼달라 하고 나머지 작업만 제가 좀 들어가야지 될 것 같습니다. 일단은 싱크대 사장님 와가지고 이쪽 부분을 드러냈습니다.